일단은 소개를 한번 시켜드리겠습니다. 따라라란. 안고. 데려온 지는 조금이 됐는데 아직 겁이 너무 많아가지고. 안고. 제가 데리고 왔는데 아직 저를 너무 무서워해요. 지금은 일단 엄마를 데리러 출발. 아직 제가 개에 대한 지식이 별로 없어요. 또 이번 기회를 삼아서 유튜브에 또 동영상이 올라가면서 자, 여기 있으신 분들한테 어느 정도 도움을 좀 받으려고 아시는 거나 하지 말아야 하는 거, 동영상에서 뭐가 잘못됐다고 한다고 생각되면 댓글로 사정없이 찔러주시길 바랍니다. 근데 이 친구는 6개월 된 친구인데 가정 분양을 받았고요. 따로 뭐 애견샵에서 분양받진 않았고 그냥 소정의 그 분양비만 드리고 데려왔는데 제가 그날 얘네 어미하고 이렇게 같이 붙어 있다가 제가 떼놔서 그런지 아직 저를 너무 무서워해가지고 아직 제가 집에 처음 들어가면 손만 뻗으면 벌벌 떨어요. 손만 뻗으면 빨리 저를 싫어하는 걸 고쳐주고 싶은데 제가 밥도 주고 간식도 주는데 나아지지를 않네요. 넘어진다 한거. 항상 뭐가 궁금한지 맨날 차만 타면 이렇게 가슴 위로 올라요. 채찍이를 하네. 안고 감기 들었니? 개들이 재채기를 하는 이유는 뭘까요? 감기, 비염. 안고 엄마 찾아오세요. 엄마 새로운 엄마도 좋으니까 엄마 찾아오세요. 엄마 찾아오세요. 안고 엄마 찾아와. 엄마 찾아와. 엄마. 너무 오래되는데. 네? 너무 오래돼. 조금만 있으면 오실 거예요. 또 강아지 예쁘다. 엄청 작죠? 잘 알아듣나? 어? 원래 여기 주차하면 안 되는데 우리 애기가 귀여워서 봐주셨네요. 얼굴도 안 보고 카드 용기를? 카드 왜 이렇게 말하는 거야? 그래서 내가 잠깐 지 혼자 이제 소희랑 둘이 나갔다 오대? 엄마 빨지 말고 그래가지고 둘이 나갔다 오대? 그래가지고 그런갑다 했지. 그래서 내가 이제 직원실에서 앉아가지고 말을 하고 있었어. 안고 존나 귀요미로 나오네. 개미와 배짱이. 여기에 지어줄까? 윙 가자. 윙 가자. 나랑 윙 가자. 내가 줬어.
애기예요, 애기. 이거 좀 찍어주세요. 우리 밥 먹는 거 찍는데. 꼬예요. 아 꼬야 사랑해. 사랑해. 아 꼬야 사랑해. 저는 소주 줘서. 끄셨다. 잡았다. 덜덜덜덜덜덜. 저녁 먹을 거냐? 왜?